హాయ్ వ్యూయర్స్, నేను మీ డాక్టర్ మనోజ్ఞ ఫ్రమ్ శ్రీనివాస డెంటల్ కాకినాడ. సో మనలో చాలామందికి జా ఓపెన్ చేసినప్పుడు సౌండ్స్ రావడం, అలాగే జా డీవియేట్ అవ్వడం, జా ఓపెన్ చేయలేకపోవడం, చేస్తున్నప్పుడు పెయిన్ రావడం, ఇలాంటి కండిషన్స్తో మనం ఎక్స్పీరియన్స్ అవుతూ ఉంటాం. సో ఈ వీడియోలో ఎస్పెషల్లీ యంగ్ పీపుల్, ఈ వీడియో మీకోసం. ఇందులో ఎందుకు ఈ ప్రాబ్లం యంగ్ పీపుల్లో ఎక్కువగా ఉంది ఈ జనరేషన్లో అనేది తెలుసుకుందాం. సో ఫస్ట్ ఆఫ్ ఆల్, ఈ క్లికింగ్ సౌండ్స్ ఇవన్నీ ఎందుకు వస్తున్నాయి అంటే, మనకి టెంప్రోమాండిబులర్ జాయింట్ ఏదైతే మన ఇక్కడ ఓవర్ జా స్కల్తో ఎక్కడైతే అసోసియేట్ అవుతుందో దీన్ని టెంప్రోమాండిబులర్ జాయింట్ అంటాం. సో ఆల్రెడీ టెంప్రోమాండిబులర్ జాయింట్కి సంబంధించి మన దగ్గర వీడియోస్ ఉన్నాయి. సో యూ కెన్ రిఫర్ టు దాట్. సో ఈ జాయింట్ ఎప్పుడైతే మనకి ఓవర్లోడ్ అయిందో, స్ట్రెస్లో ఉందో, దెన్ వీ హ్యావ్ దిస్ టెంప్రోమాండిబులర్ డిజార్డర్స్. సో ఈ టెంప్రోమాండిబులర్ జాయింట్ డిజార్డర్స్ ఏవైతే ఉన్నాయో వీటిలో మనకి ఈ సిమ్టమ్స్ రిలేటెడ్ ప్రాబ్లమ్స్ అన్నీ వస్తాయి. అంటే జా స్టిఫ్నెస్ రావడం, జా ఓపెన్ చేయలేకపోవడం అండ్ క్లికింగ్ సౌండ్స్. సో ఇవి అసలు యంగ్ పీపుల్లోనే ఎందుకు వస్తున్నాయి మీకు తెలుసా? ఆల్మోస్ట్ 34% ఆఫ్ అడల్ట్ పాపులేషన్ అకార్డింగ్ టు రీసెంట్ స్టాటిస్టిక్స్ ఈ టెంపరోమాండిబులర్ డిజార్డర్స్తో ఎఫెక్ట్ అవుతున్నారు. ఇందులో హాఫ్ ఆఫ్ ది పాపులేషన్ టీన్స్ అండ్ యంగ్ అడల్ట్స్, అంటే ఎర్లీ 20స్లో ఉండేవాళ్ళే ఉన్నారు. సో దీనికి రీజన్స్ ఏమవ్వచ్చు? ఫస్ట్ థింగ్, మన సెడెంటరీ లైఫ్ స్టైల్ అవ్వచ్చు. సో మనకి ఇప్పుడు ఉంటున్న బయట లైఫ్ స్టైల్లో డిజిటల్ మీడియాకి, అంటే గ్యాడ్జెట్స్కి ఎక్కువగా అట్రాక్ట్ అయి ఉండడం, ల్యాప్టాప్స్, ఫోన్స్లో ఎక్కువ ఎంగేజ్ అయి ఉండడం వల్ల మన జా పొజిషన్ అండ్ నెక్ పొజిషన్ డిఫర్ అవుతుంది. సో దీనివల్ల మనకి ఈ జా మీద లోడ్ ఎక్కువ అవడం అండ్ అట్ ద సేమ్ టైం మన నెక్ ఓవర్ స్ట్రెయిన్ అయి ఉండడం వల్ల సర్వైకల్ స్పాండిలైటిస్ కేసెస్ కూడా ఎక్కువ అవుతున్నాయి. అండ్ సెకండ్ థింగ్ వచ్చి మన స్ట్రెస్ లెవెల్స్. సో ఈ స్ట్రెస్ లెవెల్స్ అనేవి, అది వర్క్ ప్రెషర్ అనుకోండి, లేకపోతే ఎడ్యుకేషనల్ ప్రెషర్ అనుకోండి, అకాడమిక్ కానీ కెరీర్ వైజ్, వాట్ ఎవర్ ఇట్ మైట్ బి, వాట్ ఎవర్ యువర్ సిచ్యువేషన్ ఇస్, ఈ ప్రెషర్ ఎక్కువ ఉండడం వల్ల దీని ఎఫెక్ట్ జా మీద ఎలా పడుతుందంటే, మనం పడుకునేటప్పుడు టీత్ గ్రైండింగ్, జా క్లెంచింగ్ అండ్ ఆ మూమెంట్లో డే యాక్టివిటీస్లో ఆ టెన్స్ మూమెంట్ వచ్చినప్పుడు గట్టిగా జా క్లెంచ్ చేసుకోవడం, ఇట్లాంటి హ్యాబిట్స్ ఎక్కువ అవుతున్నాయి. సో దీనివల్ల ఇండైరెక్ట్గా మన మజిల్స్ ఏవైతే మనకి జా మూమెంట్కి అసోసియేట్ అవుతాయో అవి ఎఫెక్ట్ అవుతున్నాయి. అండ్ అట్ ద సేమ్ టైం ఈ మజిల్స్తో పాటు ఇక్కడ జాయింట్ మీద లోడ్ పెరుగుతుంది. సో మనం క్లెంచ్ చేసినప్పుడు ఈ టీత్ మీద పడిన ఫోర్స్ బోన్ ద్వారా జాయింట్కి కంప్లీట్గా ట్రాన్స్మిట్ అవుతుంది. సో మన ఫోర్స్ నార్మల్ కంటే ఎక్కువ ఉన్నప్పుడు జాయింట్ అనేది స్ట్రెయిన్ అవుతుంది. సో ఇది మెయిన్ కాజ్ అవుతుంది యంగ్ అడల్ట్స్ అండ్ టీన్స్ ఇప్పుడు ఎఫెక్ట్ అవ్వడం వల్ల, టీఎండీస్ ఎఫెక్ట్ అవ్వడానికి రీజన్. అండ్ థర్డ్ వచ్చేసరికి డెంటల్ ప్రాబ్లమ్స్, అంటే అలైన్మెంట్ ప్రాబ్లమ్స్, క్రాస్ బైట్ ఉండడం కానీ, లేకపోతే మాల్ అలైన్మెంట్ ఇష్యూస్ ఏమున్నా ఇది పడుతుంది. సో దీస్ ఆర్ ద 3 మెయిన్ రీజన్స్ ఫర్ ది టీఎండీస్ ఇన్ యంగ్ అడల్ట్స్, ఎస్పెషల్లీ ఇన్ ద రీసెంట్ డేస్. నేను చాలా రీసెంట్గా ఐ హ్యావ్ అట్లీస్ట్ 3 to 4 పేషెంట్స్ ఇన్ దిస్ ఏజ్ గ్రూప్ మేము టీఎంజే లేజర్ థెరపీ చేసి వాళ్ళకి వీ హ్యావ్ రిలీవ్డ్ ఆఫ్ ది సిమ్టమ్స్. అండ్ వాళ్ళందరూ కూడా ఆఫ్ దిస్ ఏజ్ గ్రూప్లోనే ఉన్నారు. అండ్ ద మెయిన్ రీజన్ ఫర్ దెమ్ ఈజ్ ఐదర్ అకాడమిక్ ఆర్ సాఫ్ట్వేర్. అందులో సాఫ్ట్వేర్ వాళ్ళు కూడా ఉన్నారు. సో దిస్ ఇస్ ద మెయిన్ రీజన్. సో దీని మేనేజ్మెంట్కి వచ్చేసరికి ఇట్ విల్ బీ ఆఫ్ సపోర్టివ్ ట్రీట్మెంట్ లైక్ మెడికేషన్ అండ్ ఎక్సర్సైజెస్, దట్ ఈస్ ఓరల్ ఫిజియోథెరపీ, అండ్ అలాంగ్ విత్ దట్ లేజర్ థెరపీ చేసుకుంటే మ్యాక్సిమమ్ ఆఫ్ ది సిమ్టమ్స్ సబ్సైడ్ అయిపోతాయి. బట్ అపార్ట్ ఫ్రమ్ దిస్ మీ లైఫ్ స్టైల్ చేంజెస్ ఏం చేసుకోవచ్చు అనేది కూడా మీ కండిషన్ని బట్టి మేము కొన్ని సజెషన్స్ ఇస్తాము. ఇఫ్ యూ ఫాలో దట్ యూ విల్ హ్యావ్ రిలీఫ్. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్. ప్లీజ్ స్టే విత్ us. థ్యాంక్ యూ.